హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ జాన్. వెల్కమ్ టు ప్రవీణ్ డిజిటల్స్. విమాన ప్రమాదాలు ఆ దేశంలోనే ఎందుకు ఎక్కువ జరుగుతుంటాయి? రోజు భూకంపాలు ఆ దేశంలోనే ఎందుకు వస్తుంటాయి? ప్రపంచంలోనే ఎక్కడా లేని విధంగా వింత ఆచారాలు ఆ దేశంలోనే ఎందుకు ఉన్నాయి? ప్రపంచంలో లెక్కలోకి రాని 107 గిరిజన తెగలు, అత్యధిక తెగలు ఆ దేశంలోనే ఎందుకు ఉన్నాయి? ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తెలుసుకోవాలంటే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇంతకు ఆ దేశం ఏంటి, ఆ కథ ఏంటి, త్వరలో మీ ముందుకు. స్టే ట్యూన్ ప్రవీణ్ డిజిటల్స్.